ও বিউটির মা ভাবি, বাসন রেডি করছেন? গইজ্জি, গইজ্জি, ভাষণ দিলাত্তে দে ইবা। ইয়া, বলতেছি যে ভাবি, ওই ফুয়াছাকে খাওয়ানোর জন্য সিঙ্গারা সমোসা আনছেন যে, এখানে তো আপনাদের বক্সখানে দেখতেছি যে এখানে অনেকগুলো রয়ে গেছে, এগুলো তো উদুদি বরবাদ হবে, আমি নিয়ে যাবো গা। হ্যাঁ, লই যগই, লই যগই, আর কেউ হাইতো ন। আচ্ছা। বাফা, রাঁধুনি মা তো এক্কানা ফর ফর তোর ঘরত্তুন বেক কিছু লই যার গই। এতাইন হানা লই যাইলে গই, ফরে তোরা হাবি কি? বেক্কে হতা ন হইস, যিয়ান লই ডাইক্কে ইয়ান গর। কে মার পেটে ডেঙ্গো। আঁরার লিডার হডে চড়াইছি আঁই। ওমা, তুই অনে পাঞ্জাবি ফিন্দিয়েনে নেতা অলর গেটআপ লই ঘুরর দে। ইয়ান এক্কান হতা হদ্দে না টুনটুনি। আঁর মাইজ্জে মামি ইলেকশন গরের। আঁত্তে এই মোতাবেক চলাফেরা গরন ন ফরিবো না, এক্কান ভাব ন আছে না? নির্বাচনী প্রচারণার মিছিলত আঁত্তে সামনে থাহন ন ফরিবো না? হডিয়ার মিছিলত যদ্দে তুই? তোরে মিছিলত লই যাইবো দে হনে? ফুনিলে একবারে হান ফাট্টি ফাড়াই ফেলাইবো। উল্টা ফুল্টা হতা ন হইস টুনটুনি। ও বিউটির মা ভাবি, ওই লাইট এগুলা ওইদিকে পড়ি পড়ি নষ্ট হয়ে যাচ্ছে গা। চাইরটা ছিল, দুইটা নষ্ট হয়ে গেছে, এই দুইটা আমি ঘরত নিয়ে যাই গা, আমি ব্যবহার করতে পারবো, কি বলেন? আচ্ছা, লই যা, লই যা, ইন আর কি, যা। আচ্ছা, ঠিক আছে ভাবি। তো কেরে দিয়া তুই? এলাকাবাসী আম্মাল্লাই কমেন্ট বক্সত স্লোগান দিয়ে দে, ইন বেক কালেক্ট গরি দিই। তাহলে চলো, আঁরা প্র্যাকটিস গরন শুরু গরি দিই। ধর, তুই স্লোগান দে, আঁরাও তোর লগে হই। উন্নয়নের শপথ নিন, বিউটির মাকে ভোট দিন। উড়ছে পাখি দিচ্ছে ডাক, বিউটির মা জিতে যাক। ও নানা, তইও যাইও, বিউটির মারে ভোটটা দিও। মার্কা আছে না? আছে। কোন সে মার্কা? দূরবীন। আরো জোরে। দূরবীন। হচ্ছে না তো? দূরবীন। উম্মার আম্মা। দূরবীন। পিজ্জা হাইয়ুম। দূরবীন। প্যাকেট বিরিয়ানি। দূরবীন। এটা নাই কি হদ্দে তুই এগিন? মিছিলর ভিতরে ভিতরে হয় এক্কান ইল্লা ঢুকাই দেন ফরিবো, তইলে দে এবিদি গাত জোশ আই গেই। ভাবি, কার্টুন এটা ওইদিকে পড়ে রইছে, আমি নিয়ে যাই গা। হ্যাঁ, লাইলে লই যাওগই না তুই। ইয়ান আর হনো হামত আইয়ের না। আচ্ছা। ফালতু হতা ন হইস, এডে আরো লেহা আছে, এগুন হ। এই এলাকার প্রার্থী যারা, বিউটির মা সবার সেরা। বিউটির মা দুই নয়ন, এই এলাকার উন্নয়ন। বিউটির মা জিতে যাক, এলাকার উন্নয়ন হয়ে যাক। আল্লাহ, তোরা বিউটির মা, বিউটির মা করতেছিস কেন? আন্টির নাম এনে বলবি স্লোগানে। বারো টবি রাঁধুনি। আজিয়ে ফইল্যা এক্কান ঠিক কথা হইয়স তুই। টুনটুনি, আঁই তো তোরে আগেত্তুনে হইতাম, রানু আফা যে স্মার্ট। আরে ইস্কান্দর বন্ধু, হই ন ফারো যে ইতির মা তুন নানার ঘরত্তুন হানা ফানি বেক লই যাই ফানা ফানা গরি ফেলার। ভোট শেষ অনর ফরে দেবি দি তুন নানার ঘরত মিদে কিচ্ছু নাই। বেক রাঁধুনির মা লই গেইয়ে গই ইতর ঘরত মিদে। ভাবি, কয়টা কমলা নিয়ে যাচ্ছে, আমার হরির জন্য অস করে যে, আর রাতিয়ে ভুক লাগে বলে ওনার, এজন্য নিয়ে যাচ্ছি রে। ও মা, বিলকিস উগ্গা হালি ফুছার গরনর তালত আছে। লই যা, ফুছার গরনর কি আছে? আচ্ছা, ঠিক আছে। হানা ফানি তো লই গিয়ে, লই গিয়ে, হতন আগে দেহি দে ওয়ান টাইম কলস হতুক আছে দে, এগুন লই যার গই। রাঁধুনি, তোর ঘরত মিদে কলস টলস নাই নি? ওয়ান টাইম কলস এগুনত গরি মাইনষে চা ফানি হাদ্দে না না। ভাবি, দুইটা গোয়াছি নিয়ে যাচ্ছি। ভাবি, এটাও নিয়ে যাচ্ছি। নিয়ে যাচ্ছি ভাবি, নিয়ে যাচ্ছি। এই বেয়াদব, তুই কি জানোস আমার আম্মুর নামে আজেবাজে কথা বলতেছিস কেন? উইসা তোমা নিয়ে যাচ্ছি, নিয়ে যাচ্ছি গরিয়েনে টুম্পা আফার ঘরত্তুন বেক কিছু লই যার গই। ন ফারদ্দে হালি, এই টুম্পা আফার ঘর ইয়ান তুলিয়েনে তোর বাড়ি লই যাবি বলে। এগুলো তো মেজো আন্টি এনে দিচ্ছে আমার আম্মুকে। আর আলতু ফালতু কথা বলিস না। তোর বাপ যে বগার সর্দারের এখানে খাটতেছে, এটা বলছিস তো আমাকে? আব্বা ইন্দে হাডিলে, ইন্দে আম্মা, আঁর দাদে, আঁর ফুয়া আছে, বেগুন ইন্দে হাডের। হইছে, চুপ থাক বেয়াদব। তোরা এনকা লাগাই দিয়স দুনু জনে। আঁই ইলেকশনর স্লোগান রেডি গরি দি ন দেহর। টুনটুনি, আঁই তোরে আগেত্তুন হইতাম, মারিফে ফুয়া ইবে একবারে বেহোয়াইশে। এ মারিফে, রানু আফারে সরি হ। ইস্কান্দর ভাই, আঁই ইতিরে সরি হইত ফাইত্তাম, ইতিরে আঁত্তে যে ঘিন লাগে। আমাকে ঘিন লাগে যে তোর থেকে? তোকে আমার থেকে আরো বেশি ঘিন লাগে। তোরত্তুন বেশি ঘিন লাগে আঁত্তে তোরে। তোরা আবার শুরু গরি দিয়স না দুনু জনে? সে বাদ দে ইন। এই স্লোগান ধর। চল, চল, শুরু করি আঁরা। মার্কা আছে? আছে। কোন সে মার্কা? দূরবীন। ইক্কা গেলে? দূরবীন। উইক্কা গেলে? দূরবীন। ও নানিরে? দূরবীন। ও দাদিরে? দূরবীন। মিছিলে মনে হয় পারভেজ আর সিয়ামও আসবে, দেখতে হবে ওদেরকে। প্রিয় এলাকাবাসী, আসসালামু আলাইকুম। অনারা বেগুনরে এই দূরবীন পার্টি হাসনাহানা বেগমর অন্তরর গভীরত্তুন শ্রদ্ধার চরম সীমানাত্তুন শুভেচ্ছা জানাইর। আজিয়ে আঁই অনারার হাছে এলাহার বউ হিসাবে নু আই। আঁই আইচ্ছি দি অনারার বইন হিসাবে, যেন অনারার সুখত দুখত বিপদ আপদত অনারার ঢাকে হারাইত ফারি, এই অধিকার চাইতাম আইচ্ছি দি। এলাহার মানুষ অলত্তে এলাহার উন্নয়নর লাই বুলি যে হনো মুহূর্তে হাজির অইত ফারিবো দে, এইল্লে যোগ্য একজন দায়িত্ববান লিডার দরহার। আর এই দায়িত্ব যদি অনারা ভুল আতত দি ফেলন, তইলে হষ্টত ফরি যাইবেন গই। আর এই হষ্ট এই হাসনাহানার পক্ষে সঅন সম্ভব অইতো ন। দিম। বউত জনে হদ্দে, ইবে রাজনীতির কি জানে, রাজনীতির কি বুঝে? আঁই ইতারাত্তুন ফুছার গইত্তাম চাইদ্দি, তরা কি রাজনীতি শিকিয়েনে দুনিয়াত আইচ্চু, নাকি দুনিয়াত আইবার ফরে রাজনীতিবিদ অলরে দেকিয়েনে রাজনীতি শিক্কু? এলাহাবাসী, এই ফশ্ন ইয়ান আঁই অনারার হাছে রাই গেলাম। কিন্তু এই হাসনা হেনা বেগম রাজনীতি ফরিবারত জন্ম লইয়ে দে এই মানুষ। রাজনীতি আঁর শিরায় শিরায় রক্তে রক্তে আছে। রাজনীতি বলতে আঁই বুঝি দি এলাহাবাসীর সেবা, এলাহার উন্নয়ন, দেশর উন্নয়ন। আঁই হনো বিদেশে বারগো মাইফুয়া ন, দুই হদম আঁডি গেলে আঁর বড় ভারি। এ হল্লাগো সরস না। এসালে তোমাকে সত্য বলতেছে যে এরি মাথা ইটা সরাও না। ভাবি কি দেখাচ্ছে যেন না? ওই ব্রিক ফিল্ড পার অই গেলে আঁর বড় বাড়ি দেহা যার। আঁই ঘুমত্তুন উডিয়েনে আঁর বাপ ভাইয়রে দেক্কি দি গুরা দিন রাজনীতি গইত্তে। তই আঁই কেনে রাজনীতি গরিত ন ফাইজ্জুম? আঁত্তে শিখন ফরিবো দে রাজনীতি এই বিউটির মাত্তে। বিউটির মাত্তে জন্ম অইয়ে দে রাজনীতি গরিবার লাই। এহন অনারা ফুছার গরিত ফারন, আঁই কি উন্নয়ন গইজ্জুম এলাহার। মাশাআল্লাহ, আঁর ভাইর কমিশনার সাবে এলাহার যথেষ্ট উন্নয়ন গরি রাইক্কে। ইয়ার ফরেও কিছু বিষয় থাই যাগই। বিষয়গিন খুবই জটিল, হনো মতে সমাধান অইতো ন চার। এতল্লাই এই বিউটির মা হাসনা হেনা বেগম ফতিক্কা লইয়ে দে বিষয় এগিন অবশ্যই সমাধান গরিবো। সমাধান গরিয়েনে এলাহাত্তুন দূর গরিবো। সমস্যা নম্বর 1 অইলদি যৌতুক। এই যৌতুক লইয়েনে হত ডইল্যা মানা আছে, হত ডইল্যা আইন আছে, তও মাইনষে ন মানের। মাইনষে ভিতরে ভিতরে উপহারর নামে চুপ্পে চুপ্পে যৌতুক আদান প্রদান গরের। এই যৌতুকর লাই বুলি আঁর এলাহার বউত বইনর বিয়ে ন অর। হত বাজি, হত ডইল্যা হতা হর। আর যারার বিয়ে অইয়ে, ইতারাও অত্যাচারর শিকার অর এই যৌতুকর লাই বুলি। এগিন দেকিদ্দি আঁর হইলজা ফাডি যারগই, আঁই এগিন সইজ্য গরিত ন ফারির। এহন অনারা যদি আঁরে সুযোগ দন, তইলে আঁই নীরবে নিভৃতে অত্যাচার এগিনর বিরুদ্ধে সার্বক্ষণিক অ্যাকশন অলত থাইক্কুম। হালি কি ইয়ান না, আঁর এলাহার ভাই অক্কল বিয়ে শাদি গরিত ন ফারের, বয়স অই যারগই, সামাজিক যোগাযোগ মাধ্যমত হষ্টর স্ট্যাটাস দের। কিল্লাই? মোহরানা। যাত্তে যেইল্যা মনে হর, তেইল্যা গরিয়েনে মোহরানা খুঁজের। মাইয়া কি বিয়ে দিতে লাইগ্গুন, নাকি বেচতে লাইগ্গুন, ইয়ানও মনত রাখন দরহার। এই ছেলে, একটু এদিকে চাবি হারো না, তুমি চাপতে চাপতে এদিকে চলে আসতেছ। এদিকে জাগা আছে আর যাবার? এহন অনারা যদি আঁরে সুযোগ দন, তইলে আঁই সামাজিক ভারসাম্য বজায় রাখিবার লাই বুলি অনারার লাই হাজ হাম গইজ্জুম। ক্যামেরাতে উঠার জন্য এরকম করতেছো যে, আমি তো বেক বুঝতেছি। এদিকে আসিও না, এই পর্যন্ত আসতে গেলে বহুত যোগ্যতা লাগে। এলাহার ভাই বইনল লেহাফরা শেষ গরিয়েনে বেকার বই থাইক্কে সরি তোয়ার। এত সুন্দর যে বন্দর নগরী, সরির অভাব অইবার হতা আছিল নি? আঁরা অইলাম দে উদার মনর মানুষ। বেক জাগার মানুষ বন্দর নগরীত আইয়েনে সরি গরি জীবিকা নির্বাহ গরের। ফাশাফাশি আঁরার ভাই বইনলরও চিন্তা গরন ফরিবো। ইতারাত্তেও সরি গরিয়েনে বাঁচন ন ফরিবো না? হতা আর বাড়াইতাম ন চাইর। আঁই অনারারে হাজে হর্মে ফমান দিতাম চাইর। বাকি সিদ্ধান্ত কিন্তু অনারার। ও বাজি রে বাজি, বিউটির মা ভাবি তো যে ভাষণ দিচ্ছে, আঁরা তে লেখাই আনছে হনে জানে। দূরবীন মারহাত ভোট দন, হাসনা হেনা বেগম কিন্তু লাখত একজন, মনত রাইক্কন ইয়ান। আজি আঁই আঁর বক্তব্য এডে শেষ গরির। দেহা অইবো বিজয়র দিন। আসসালামু আলাইকুম বেগ্গুনরে। মারে মা, বিউটির মা ভাবির ভাষণে তো গুরা ফারা হাঁফতেছে দেখতেছি। ও মা, আঁত্তু তো যে ডর লার, হন অই যাইবো গই নে অনর বউয়ে, ভাষণ উনি তো লাদ্দ অই যাইবো গই। অনর বিয়াইনে আঁরে কলর উঅর কল দের। আঁই তো তার কল ন ধরির। এর ফরে কল দন শুরু গইজ্জে দে নুরি সেলেমরে। নুরি সেলেমরে আঁই তো ইত্তা মানা গইজ্জি। শুক্কুজ্জেরে দেররে, ইতে ফণ্ডিতি গরিয়েনে সালাম দিবাল্লা বুলি ধরি ফেলিয়ে। ইতার জাত গুষ্টি ধোয়াই ফেলে গালাগালি গরিয়েনে। হদ্দে অনর বউরে বলে হানসাই ধরি আমেরিকা ফাটাই দিতাম। আঁই বলে বউরে কন্ট্রোল গরি ন ফারির, অনর বউ বলে আঁর কন্ট্রোলর বাইরে গিয়ে গই। ইয়া কেন গইত্তাম? তার মাইরে তে কন্ট্রোলত রাইত ন ফারে, আঁই হুত্তুন ফাইজ্জুম? একবারে গম অইবো, লগে তুইও যাইস গই। আঁই একবারে নিজান জালে ফরি যাইম গই। ও মা, ইয়ান এক্কান হতা হইতে লাইগ্গুন দে না। আঁই এডে গেলে গই অনরে হনে চাইবো দে? লাট্টা, যা ইয়ত্তুন আর মাথা হাই ন ফেলাইস। আঁই হতন নিজাম মাইজ্জুম, যা। গম ন লার আঁত্তে। যাই এক্কানা ভাষণ উনি আই। বিউটির মা ভাবি, ভাষণ দি তো একবারে রাজনীতির মাঠ হাঁফাই ফেলছেন। বলছিলাম না আমি, আপনারা অইলেন যে খানদানি রাজনীতিবিদ। বইনগুনি এখন টর ফাবে একবারে হারে হারে।